สุดแสนที่จะเสียดาย ในวันที่ 2 เดือนมีนา พลพ หรือว่าเพชรลำเพลิน ต้องการตัวน้องธิดาลาวด่วน อยากได้ไปร่วมงานอยู่ที่จังหวัดเลย แต่น่าเสียดาย น้องธิดาลาวบ่ได้ไป เพราะเหตุผลอิหยัง ทักทายสบายดี FC แฟนคลับของน้องธิดาลาวหมดสู่ผู้สู่คนก็แล้วกัน มาพบมาพ้อกันครั้งนี้ บ่ว่าจะเป็น FC อยู่ทางฝั่งลาว FC อยู่ทางฝั่งไทย FC ต่างแดน หมดทุกทั่วประเทศก็แล้วกัน พบพ้อกันคลิปนี้อาการกะกำลังจะหายดีท่านผู้ชม กะคิดว่านอนอีกคืนหนึ่ง มื้ออื่นนี่ก็คงจะเป็นมื้อสันวันดี เฮ็ดให้เสียงคอหายเป็นปกติแล้วเนาะท่านผู้ชม FC แฟนคลับ ก็อดใจฟังเด้อท่านผู้ชมเด้อ อดตั้งตาฟังก็แล้วกัน เสียงอาจจะขาดๆ เขินๆ เพราะว่ามันเสียงแหบเด้ เป็นหวัดเนาะ ทักทาย FC แฟนคลับ ครั้งนี้ก็ขอทักทาย FC แฟนคลับของเพชรลำเพลิน FC แฟนคลับของธิดาลาวก็แล้วกัน ผู้ที่เข้ามาเบิ่งมาชมเนาะ หว่างกี้นี่เลื่อนโทรศัพท์เลื่อนไปเลื่อนมาไปเห็น ทั้งผู้ใหญ่บ้านของเพชรลำเพลิน ทั้งแม่พรพีรดี ต่างก็เอ่ยถึง FC น้องธิดาลาว ต่างก็เอ่ยถึงน้องธิดาลาวกัน ในมุมมองที่เฮาฟังแล้วเฮารู้สึกดีอกดีใจ ซาบซึ้งน้ำใจ บ่คิดบ่ฝันว่าผู้หลักผู้ใหญ่ทั้งสองท่านนี้ เพิ่นจะมีความเมตตากรุณา เปิดโอกาสให้น้องธิดาลาวเนาะ นับตั้งแต่มื้อนั้นเป็นงานแรกที่น้องธิดาลาวได้ไปรับเชิญ FC แฟนคลับก็ตั้งตารอคอยเด้ FC แฟนคลับของน้องธิดาลาวก็ตั้งตารอคอย ว่ามื้อใดน้องธิดาลาวจะได้ไปขึ้นเวที ร่วมปะทะกันกับน้องน้ำหวานของเพชรลำเพลินอีกครั้งหนึ่ง ซึ่งครั้งก่อนนั้นเป็นเวทีน้อย บ่ได้เป็นเวทีใหญ่เนาะ แต่ว่าวันที่ 2 เดือนหน้านี่เป็นเวทีใหญ่คักแน่ ทั้งเพชรลำเพลินเพิ่นทาบทามมาเรียบร้อยแล้วท่านผู้ชม แต่ว่าน่าเสียดาย ทั้งธิดาลาวบ่ว่าง ธิดาลาวมีนัดรับงานอื่นก่อนล่วงหน้าแล้ว เพราะฉะนั้นจึงพลาดโอกาสที่จะได้ไปขึ้นเวทีใหญ่เวทีหลักของเพชรลำเพลินนั่นเองท่านผู้ชม สรุปรวมแล้วนอกจากวันที่ 2 เดือนมีนานี่นะ เดือน 3 นี่นะ บ่แม่นแต่เทื่อเดียวเด้ ตลอดเดือนเลยก็คือบ่ว่างเนาะ บ่ว่าง ของเพชรลำเพลินก็อาจจะบ่มีงานหลายขนาดนั้น คันกรณีว่าเพชรลำเพลินก็มีงานตั้งแต่วันที่ 1 ฮอดวันที่ 30 แท้ วันที่ 2 บ่ว่าง ก็วันที่อื่นๆ น้องธิดาลาวก็ไปได้ โดยความว่าเพชรลำเพลินก็งานก็บ่ค่อยหลาย มีวันที่ 2 แล้วก็อาจจะห่างหายขึ้นวันที่อื่นพุ้น บังเอิญวันที่สัมผัสว่ามันตำกัน ต่างฝ่ายต่างตำกัน น้องธิดาลาวเลยบ่สามารถแยกร่างไปช่วยเพชรลำเพลินได้ แต่ผู้ใหญ่บ้านสายจวดเพิ่นก็บอกว่า วันที่ 2 นี่บ่ว่าง แต่ก็อย่า เดือนเนาะ เป็นเดือนเมษา เดือนมีนานี่บ่ว่างบ่เป็นหยัง เดือนเมษาจัดเนาะ จัดคิวกัน นัดคิวกันไว้เรียบร้อยแล้ว พ่อปู่ศรีวิไลก็บ่ไปคิวทางอื่น จะมาขึ้นกับวงใหญ่ของเพชรลำเพลิน โอ้โหย ได้ฟังคำนี้แล้วรู้สึกจุใจ ได้ฟังคำนี้แล้วรู้สึกอบอุ่นหัวใจ ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปฟังจากปากนี่นำกัน ที่วินาทีพ่อผู้ใหญ่บ้านสายจวดเนาะ เพิ่นเป็นผู้ เพิ่นก็กำลังบอกข่าวเป่าประกาศให้ FC เพชรลำเพลินนั่นแหละเนาะ ว่าจะได้ไปแสดงอยู่ภูเรือ ว่าซั่นเด้ น่าจะเป็นเลยบ่ ภูเรือ แล้วก็มี FC แฟนคลับของน้องธิดาลาวอยู่ทางภูเรือหั่น ส่งมาว่า FC ธิดาลาวเด้อ วันที่ 2 นี่ธิดาลาวบ่ได้มาบ่ เพิ่นก็เลยตอบคำถามว่าแนวใด ให้ไปฟังคลิปนี้นำกัน ไปชมพร้อมๆ กันเลย รวัตร วันที่ 2 ธิดาลาวได้ไปขึ้นบ่ครับ พอดีทีมงานน้องๆ ของทีมงานเพิ่นบ่ว่างครับ ก็เลยบ่ได้ไปขึ้นเด้อพี่น้องนะครับ บ่ได้ เพิ่นบ่ว่าง โทรถามทักทายกันแล้วนะครับ ก็มีคิวไม่ว่าง ถ้าเจอกันพุ้นละครับ ประมาณเดือนเมษา อันนี้ก็ นะครับ ก็คุยกับอาจารย์ผู้แล้วครับ ติดต่อไว้แล้ว เห็นบ่ เอฟซี แฟนคลับ ด้วยความฮัก ด้วยความแพง ด้วยความเพิ่นมีความเมตตากรุณาต่อศิลปินตัวน้อย นั่นก็คือน้องธิดาลาว แล้วที่สำคัญที่สุดละแม่นเนาะ ที่สำคัญที่สุดก็คือวงของเพชรลำเพลินนี่ เพิ่นมีดวงเนาะ เข้ากับศิลปินลาว เอาศิลปินลาวมาขึ้นเวที มาเหยียบเวทียามใดนี่ กระแสฮือฮามาตลอด ก่อนหน้านั้นก็มีคนหนึ่งคนทำอิด แต่ว่าผิดพลาดประการใดแยกทางกันไป แล้วก็มีการฮับเชิญเอาศิลปินคนหนึ่งมา ชื่อว่าอีหยังแหละ จันจันอีหยังจักอย่างแหละ มาก็โอ้ กระแสฮือฮา ได้มาลัยมื้อละหมื่นพุ้นน่ะ ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือเขาเอิ้นว่า การเปิดโอกาสของผู้หลักผู้ใหญ่ของ พลพ การเห็นอกเห็นใจของเด็กน้อยตาดำๆคนหนึ่ง คันถ้าเพิ่นบ่เปิดโอกาส น้องก็บ่มีโอกาส แต่ในเมื่อเพิ่นเปิดโอกาสแล้ว ก็คาดว่าอนาคตคงจะได้ร่วมการร่วมงานกันแบบยาวๆเลยล่ะ ท่านผู้ชม เอฟซี แฟนคลับเนาะ เดี๋ยวไปฟังคำคิดคำเห็นของบรรดาแฟนๆ หลังจากที่เพิ่นฮู้ข่าวว่าน้องธิดาลาวเกือบได้ไปขึ้นกับเพชรลำเพลินเนาะ เดี๋ยวจะไปอ่านสู่ฟังกันแล้วเด้อ ท่านผู้ชม คอมเมนต์นี่เพิ่นก็บอกว่า ขอบคุณผู้ใหญ่บ้านที่สนับสนุนอีหล้าธิดาลาวและบ้านศรีวิไล เอฟซีบ้านศรีวิไลมาให้กำลังใจบ้านเพชรลำเพลินเด้อ ว่าซั่น ผู้ต่อมาเพิ่นก็บอกว่าให้กำลังใจครับ เอฟซีธิดาลาวครับผมเนาะ ผู้นี้ก็บอกว่าเป็นกำลังใจให้ พลพ ครับ เอฟซีธิดาลาว ว่าซั่นเด้ เอฟซีอีหล้าน้อยธิดาลาว ขอบคุณผู้ใหญ่บ้าน พลพ กดไลค์กดแชร์ให้แล้วครับ ว่าซั่นเด้ คนนี้ก็บอกว่า เอฟซีธิดาลาว นครพนม อยากเห็นน้องปะทะกับน้ำหวานอีกครั้ง จะดีมาก สุดยอดมากเลย ว่าซั่นเด้ ติดตามรับชมไลฟ์ เอฟซีอาจารย์ภูศรีวิไล ว่าซั่นเด้ เอฟซีธิดาลาวเป็นกำลังใจให้ครับ ซั่นเนาะ ผู้ต่อมาก็บอกว่าเสียดายเลยน้องธิดาลาวบ่ได้ไปขึ้นวันที่ 2 เนาะ เอฟซีธิดาลาวให้กำลังใจครับ ให้กำลังใจ พลพ เอฟซีน้องธิดาลาว เป็นกำลังใจให้เอฟซีธิดาลาว ว่าซั่นเด้ เอาน้องธิดาลาวรับเชิญไปเลยพ่อ ว่าซั่น สวัสดีครับ ผู้ใหญ่บ้านสายจวด เอฟซีร้องเพลงลาวครับ มาให้กำลังใจครับ ว่าซั่นเด้ โอ้โห ท่านผู้ชม อันนี้จากอเมริกาก็มี เอฟซีอีหล้าน้อยธิดาลาว USA ว่าซั่นเด้ cheering for PLP พลพ เด้อ ว่าซั่นเด้ ป๊าดโถ เอฟซีแฟนคลับเนาะ บ่ว่าจะไผ คันไปเอ่ยถึงธิดาลาว เอฟซีธิดาลาวจะยกพรรคยกพวกกันไป เข้าติดตามและสนับสนุนซัพพอร์ตบุคคลนั้นๆ โอ้โห ท่านผู้ชมนี่ พลังรัก พลังแฮงใจ จากอ้อมกอดออนไลน์ที่พ่อภูศรีวิไลแต่งเพลงนี้ออกมา มันถูกต้องอีหลีแท้เนาะ สำหรับคลิปนี้ก็ฝากฟังเอาไว้ส่ำนี้แหละ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี